الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިރުޝާދުގެ ދަށުން ހިންގޭ ޕްރޮޖެކްޓުގެ ތެރެއިން މީމު މަޑުއްވަރީގަ އޭޓީއެމްގެ ޚިދުމަތް ތަޢާރަފް ކުރުމަށް ބާއްވާ ޚާއްޞަ ޙަފްލާއެއް. ބެންކް އޮފް މޯލްޑިވްސް އިން ރައްޔިތުންނަށް ދޭ ބޭންކިންގ ޚިދުމަތް އިތުރުކޮށް ފުޅާކޮށް، އަދި ފަސޭހަ ކޮށްދިނުމަށް ދެއްވަވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ބެންކުގެ ބޯޑާ، މެނޭޖްމަންޓާ، މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު، މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، ބީއެމްއެލް އެގްޒެކެޓިވް ޓީމު މެމްބަރުން، މީމު އަތޮޅު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ނިމާލް، މަޑުއްވަރީ ކައުންސިލް ރައީސް މުޙައްމަދު އާޒިމް ޢަލީ، މަޑުއްވަރީ ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ، މި ބޭންކުގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ޙާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭޓީއެމްގެ ޚިދުމަތް މުޅިން އަލަށް މަޑުއްވަރީއަށް ތަޢާރަފް ކުރުމުގެ ގޮތުން ބީއެމްއެލް އިން މަޑުއްވަރީގަ ބަހައްޓާ އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލުކޮށް، ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފާތިމަތު ޝަބީނާ. ރަސްމިއްޔާތު ތަޢާރަފް ކުރަމުން މި ގެންދަނީ މި ބޭންކުގެ މުލީ ބްރާންޗްގެ ކަސްޓަމާ ސާވިސް އެސިސްޓެންޓް އަޅުގަނޑު އާމިނަތު ދީނާ އާދަމް. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އަތޮޅު ކައުންސިލްގެ ރައީސް، މި ރަށު ކައުންސިލްގެ ނާއިބް ރައީސާ އަދި ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނާ ޑަބްލިއުޑީސީގެ އެންމެހާ ބޭފުޅުން، ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން، ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި އެމްޑީ، ބެންކް އޮފް މޯލްޑިވްސްގެ ޓީމްގެ ފަރާތުން އިސްކޮށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ރަށުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި ވަގުތުގަ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މަޑުއްވަރީގެ މި ލޮބުވެތި ރައްޔިތުންނަށް މިއަދު އޭޓީއެމްގެ ޚިދުމަތް މިރަށުގަ ލިބިގެން ދާކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ތަހުނިޔާ އަރިސްކުރުން. ވަރަށް ގިނަ ދަތުރުތައްކޮށް، ވަރަށް ގިނަ ތަކްލީފްތަކެއް އެތައް އަހަރަކު އުފުލުމަށް ފަހުގަ މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ތިޔައިން ކޮންމެ ބޭފުޅަކުވެސް އަތްޕުޅުގައި ކާޑު ހިއްޕަވައިގެން މިތަނަށް ވަޑައިގެން އެ ޚިދުމަތް ލިބޭނެ ގޮތް ވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ލުއިފަސޭހައެއް. މި ލުއިފަސޭހަކަން ރައްޔިތުންނަށް ލިބިގެން މި ދިޔައީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ މެދު ވިސްނަވާ، އަދި ރައްޔިތުންގެ ދިރިއުޅުން ފަސޭހަކޮށްދެއްވުމަށްޓަކާ އެމަނިކުފާނުގެ ސިޔާސަތާ އެމަނިކުފާނުގެ ޒަޢާމަތުގެ ދަށުން ކުރައްވަން ނިންމެވި ކަންކަމުގެ ތެރެއިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް ބޭންކުގެ ޚިދުމަތް، އޭޓީއެމްގެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަށް ފެއްޓެވި މަޝްރޫޢުގެ ތެރެއިން. މިކަން ވަރަށް ކުރު މުއްދަތެއްގަ މިހާ އަވަސް ސްޕީޑެއްގަ މި ފުރިހަމަވެގެން މިދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ ލަފާފުޅުގެ ދަށުން އިކޮނޮމިކް މިނިސްޓްރީގެ ބޭފުޅުންނާ އަދި ޚާއްޞަ ގޮތެއްގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ލީޑަރޝިޕްގެ ފަރާތުން މި މަސައްކަތް ގެންދެވިލެއް ސްޕީޑް ހަލުވިވެފަ އަދި ނަތީޖާ ނެރުމުގެ މަސައްކަތަށް ހަލުވި ފަރިތަ ބޭފުޅުންތަކެއް މިކަމުގަ ޝާމިލްވެގެން މަސައްކަތް ކުރެއްވީތީވެ. އެކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމުގަ ރަށްރަށުގެ ކައުންސިލުން އަދި މިރަށުގެ ކައުންސިލުން ވެސް ދެއްވި އެއްބާރުލުމަށްޓަކާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގެން މިވީ ކުރު މުއްދަތުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންކަން، ޚާއްޞަ ގޮތެއްގަ މަރުކަޒު ކުރެވިފަހުރި ވަރަށް ގިނަ ކަންތައްތައް ރައްޔިތުންނަށް ލުއިފަސޭހަވާނެ ގޮތަކަށް ހަމަޖައްސަވައި ދެއްވުމުގެ ގޮތުން، އެ ނިޒާމުގެ ތެރެއިން މަރުކަޒު ކުރެވިފަހުރި ވަރަށް ގިނަ ކަންކަން ލާމަރުކަޒު ކުރައްވަމުން އެބަ ގެންދަވާ. މީގެ ކުރިން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ތަކްލީފަކަށް ވެގެން ދިޔަ ކަމެއް ޕާސްޕޯޓުގެ ޚިދުމަތް. މިހާރު އަތޮޅުތަކުން އެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް އެ ގެންދަވަނީ ކުރިއަށް. ހަމަ އެއާއެކީގަ އައިޑީ ކާޑު ހަމަ އެގޮތަށް ރަށްރަށުން ލިބޭނެ ގޮތް ހައްދަވައިދެއްވަމުން އެ ގެންދަވަނީ. މިހާރު ބޭންކުގެ ޚިދުމަތް މިގޮތަށް ފެށިގެން ދިޔުމަކީ އަޅުގަނޑު ހިތުން ރައްޔިތުންގެ ލުއިފަސޭހަ، ރައްޔިތުންގެ ދިރިއުޅުމަށް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ ކަމެއް. މިއިން އެނގެންދަނީ ރައްޔިތުންގެ ދިރިއުޅުން ފަސޭހަކޮށްދެއްވުމަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކޮށްދެއްވަމުން ގެންދަވާކަން، އަދި އެ ނަތީޖާ ނެރުމަށްޓަކާ ހީވާގި މަސައްކަތްކުރާނެ މުވައްޒަފުންތަކެއް، އިޚްލާޞްތެރި ރައްޔިތުންތަކެއް ގުޅިގެން ޓީމެއްގެ ގޮތުގަ މިއަދު މަސައްކަތް ކުރެވެމުން ގެންދާކަން. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަންޖެހޭ ބެންކް އޮފް މޯލްޑިވްސްގެ މި އަވަސް ޚިދުމަތް. ކުރު މުއްދަތެއްގެ ތެރޭގަ އާ އެމްޑީ އާ ސީއީއޯ ވަޑައިގެން މި ވީ މުއްދަތުގެ ތެރޭގަ ޗެއާޕާސަންގެ އިސްނެންގެވުމާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން ހީނުކުރާހާ ބާރު ސްޕީޑުގަ އޭޓީއެމްތައް ބެހެއްޓެމުން މިދަނީ. އަޅުގަނޑުމެން މީގެ ހަމަ ގާތްގަނޑަކަށް ބައިގަޑިއިރު ކުރިން މިއައީ ދިއްގަރުގަ އޭޓީއެމް ހުޅުވާފަ އައިސް މިތަނަށް މި މަޑުކޮށްލިއިރު ހަމަ ގާތްގަނޑަކަށް ދިއްގަރުގަ ހުރި ކަހަލަ ހަމަ އެއްވެސް ތަފާތެއް ނެތް އޭޓީއެމް މެޝިނެއް މި ސެންޓަރެއް މިހިރީ ގާއިމް ކުރެވިފަ. އަޅުގަނޑު ކުޑަކޮށް ޔޫސޭ މަތިން ވެސް ހަނދާންވޭ. އެހެންނަމަވެސް ހަމަ ޔަގީނުން ވެސް އޭޓީއެމް މެޝިނެއް، އޭޓީއެމް މިހިން އަޅާފަ ހުރި ތަނެއް އަޅުގަނޑަކަށް ހީނުވޭ އެހާ ފަސޭހައިން ގެނެވިދާނެ ހެންނެއް. މީގަ ދަންނަވަން ޖެހެނީ ހަމަ ބެންކް އޮފް މޯލްޑިވްސް މިއަދު ތަފާތޭ. ބެންކް އޮފް މޯލްޑިވްސްއަށް ވަރަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން. މި ރަސްމިއްޔާތުގަ އަޅުގަނޑު ހުރިކަމުގަ ވިޔަސް މިތަނުގަ އަސްލުގަ ހުންނަވަން ޖެހެނީ އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސައީދު. އެމަނިކުފާނު ވަރަށް ޚާއްޞަ އިސްނެންގެވުމެއް، އެމަނިކުފާނުގެ ވަރަށް ވަރުގަދަ ލީޑަޝިޕެއްގެ ދަށުން ޓީމްތައް ފޮނުވައިގެން މިކަންކަން ކުރިއަށް ގެންދާގޮތް ވަރަށް ގާތުން ބައްލަވަމުން ގެންދެވި. އަޅުގަނޑުމެން މިނިސްޓްރީ މި އެހީތެރިކަން ދިންކަމުގަ ވިޔަސް ވެސް ހަގީގަތުގަ އިކޮނޮމިކް މިނިސްޓްރީއާ ބެންކް އޮފް މޯލްޑިވްސްއާ ގުޅިގެން މިކުރެވޭ މަސައްކަތުގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހައެއް ލިބިގެން މިދަނީ. ރައްޔިތުންގެ ދަތުރުތަކެއް މަދުވެގެން މިދަނީ. އަދި ރިސްކް ބޮޑު ކަމެއް ޕާސްޕޯޓް ދިނުމަކީ ކާޑާ އެކީގަ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް މިއަދު ނިމުމަކަށް މި އައީ. އެކަމަށްޓަކާ މި ލުއިފަސޭހަތައް ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވާ ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ މިނިސްޓަރ އާދަމް ޝަރީފް. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ މަޑުއްވަރީގަ އޭޓީއެމްގެ ޚިދުމަތް ތަޢާރަފް އިފްތިތާޙް ކުރުން. މި ޚިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް އަދި މީމު އަތޮޅު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ނިމާލަށް ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު، ޝުކުރިއްޔާ ޗެއާޕާސަން ހަބީބް ސީއީއޯ ޝަރީފް އަދި ކައުންސިލްގެ ރައީސް މުހައްމަދު ނިމާލް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.